สวัสดีจ้า พี่น้องจ๋า มื้อนี้ป้านิดกะพามาหาดสามพระยาเนาะค่ะเนาะ หาดสามพระยานี่อยู่เขตอำเภอกุยบุรีค่ะ นี่น่ะ มีหม่องเที่ยวหลายหลายจ้ะเนี่ย มาเบิ่ง มีภูเขา ทิวเขาสวยงามจ้ะ สมัยปี 45 เนาะค่ะเนาะ ป้านิดตอนนั้นกะยังบ่ทันได้เฒ่าปานใด พากันมาแล้วก็มาปีนเขาแดงค่ะ เขาแดง ปีนขึ้นไป แต่ซุมื้อนี้ก็คือสิปีนบ่ไหวแล้วล่ะ แข้งขาก็บ่ดี อายุก็หลาย ตอนนั้นก็สิประมาณอายุ 40 เนาะค่ะ 40 ตอนนั้น 40 ปีนขึ้นไป ส่วนสิฮอดก็ โอ้ย เหี่ยไหลไคย้อย หอบว่าซั่น ก็คิดพ้อเนาะ ตอนนั้นก็ได้มาเที่ยว แต่กี้ก็อยู่กรุงเทพฯ เนาะ เป็นสาวเทพ บ่แม่นสาวเทพโดยกำเนิดเด้ มาอยู่กรุงเทพฯ แล้วก็ได้มาเที่ยวค่ะ มาเที่ยวก็มากับหลานเนาะ แต่กี้หลานเขียดก็มาอยู่ตรงหนองหมูค่ะ กุยบุรีเนาะค่ะเนาะ ก็มาเที่ยวก็ติดใจ สถานที่เที่ยวก็หลาย ก็เลยได้มาซื้อที่เนาะค่ะเนาะ พอดีเจ๊หมวยลาวขายที่ก็เลยมาซื้อที่ ก็คิดว่าอายุหลายก็สิได้ลงมาอยู่เนาะค่ะ ก็เป็นนำคำคิดอีหลีแหละ ก็ได้ลงมาอยู่ปักหลักอยู่กุยบุรีค่ะ แต่ก็ดีใจอยู่ค่ะ เพราะว่าบรรยากาศดีเนาะค่ะเนาะ บรรยากาศก็ดี ตอนนี้ก็อยู่แบบสบายๆ เนาะค่ะเนาะ การทำมาหากินก็ มันก็บ่คือกรุงเทพฯ นะคะ มันก็สิยากแหน่ แต่เฮาก็อยู่ได้ เพราะว่าอยู่ต่างจังหวัดเฮาก็ มันก็บ่ได้มีค่าใช้จ่ายอิหยังเนาะค่ะเนาะ มันบ่คืออยู่กรุงเทพฯ ค่าใช้จ่ายมันหลาย ก็พออยู่ได้จ้า แค่นี้ก่อนนะจ๊ะเนาะ